హాయ్ అండి, వెల్కమ్ టు దేవాన్షి ఫుడ్స్. ఈరోజు వీడియోలో మన వంటింట్లో ఉండే ఔషధాలతోటే ఒక మంచి హెల్తీ కషాయం ఎలా తయారు చేయాలో చూద్దాం. వర్షాకాలం వచ్చేసింది కదండి. జలుబు, దగ్గు, వికారం లాంటివి వచ్చినప్పుడు ఈ కషాయాన్ని 3 రోజుల పాటు 2 పూటలు తీసుకుంటే చాలా రిలీఫ్ కలుగుతుంది. ప్రాసెస్లోకి వెళ్తే స్టవ్ మీద గిన్నె పెట్టుకొని 300 ml వాటర్ వేసుకోవాలి. అందులో 2 ఇంచుల దాచిన చెక్క, 5 లవంగాలు వేయడం వలన బ్యాక్టీరియల్ ఇన్ఫెక్షన్ తగ్గుతుంది. 1 స్పూన్ జీలకర్ర వేయడం వలన ఎలర్జీ తగ్గుతుంది, అలాగే జీర్ణశక్తి కూడా పెరుగుతుంది. 1 స్పూన్ వాము వలన మనకు పైత్యం తగ్గుతుంది, జీర్ణశక్తి కూడా పెరుగుతుంది. కచ్చా పచ్చాగా దంచిన అల్లం వేయడం వలన మనకు వికారం తగ్గుతుంది. క్రష్ చేసినటువంటి 5-6 మిరియాలు, 4-5 పుదీనా ఆకులు వేయడం వలన మనకు గ్యాస్ట్రిక్ ప్రాబ్లమ్స్ రాకుండా ఉంటుంది. కొద్దిగా నిమ్మరసాన్ని కూడా స్వీజ్ చేసి 1 స్పూన్ తేనె, 1/2 స్పూన్ పసుపు వేసుకొని ఇప్పుడు గిన్నెపై మూత పెట్టుకొని 15 నిమిషాల పాటు మీడియం ఫ్లేమ్ మీద బాగా మరిగించుకోవాలి. కొద్దిగా గోరువెచ్చగా అయిన తర్వాత ఈ కషాయాన్ని ఫిల్టర్ చేసుకొని తాగితే మనకు జలుబు, దగ్గు నుంచి చాలా వరకు ఉపశమనం కలుగుతుంది. ఈ కషాయాన్ని 2 సంవత్సరాల పైన ఉన్నవాళ్ళు ప్రతి ఒక్కరు తాగవచ్చు. థ్యాంక్స్ ఫర్ వాచింగ్.